สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันอีกคลิปยามแลงๆ แล้วกันเนาะพี่น้องเนาะ เบิ่งแยงเป็นแฮงใจกันต่อไป ว่าแต่ได้หยังกินแลงก่อคะมื้อนี้ ได้หยังกินแลงเนาะค่ะ แซ่บๆ สู่ผู้สู่คน แซ่บๆ ทุกเมนูละกันเด้อค่ะ บ่ว่าจะเป็นไผอยู่ไสนะคะ เป็นแฮงใจให้กันต่อไป มื้อบ่มา พี่น้องก็ว่าไปไสเนาะ ว่าซั่น ทักแชทมาหา โทรมาหา เป็นหยังบ่ ไปไสเนาะ จั่งซี้นะคะ คือจั่งคิดฮอด คิดฮอด คือจั่งคิดฮอดคิดถึงกันแฮง คือว่าเนาะ มื้อมาบัดตานี้ คลิปคือจั่งบ่มีคนเบิ่งปานใดเด้ล่ะ คือจั่งบ่สมคิดฮอดนี่แหมพี่น้อง เอ้า จั่งใดก็ซอยๆ กันเบิ่งนะคะ เป็นแฮงใจแชร์ไป คือว่าเนาะ เป็นแฮงใจซอยกัน มาเว้าถึงเรื่องซุปตาเดินดิน ซุปตาเดินห้าง ซุปตาไปทางใดก็คือซุปตา พี่น้องคะ ไปทางใดก็มีเอฟซี นั่นคืออุ๋งอิ๋งเพชรบ้านแพง ช่วงนี้วันหยุดเนาะ ช่วงนี้หลังปิดฤดูกาลมาก็ถือว่าเป็นวันหยุดของซุปตาน้อยเฮาล่ะค่ะพี่น้อง อยู่บ้านอยู่เฮือน พ่อๆ แม่ๆ เอฟซีก็แวะเวียนมาหา เอาของมาฝากมาต้อน เอาเงินมาป้อนใส่มือ บ้าเนาะ บ้า ว่าซั่น อุ๋งอิ๋งนี่มีวันหยุดก็จริง แต่ว่ามาลัยอุ๋งอิ๋งบ่เคยมีวันหยุดพี่น้อง มาลัยจักโอนมาแหน่ จักเอามาใส่มือให้ บ่เคยมีวันหยุด มาทุกวันนะคะ มาตลอดอีหลีค่ะ แล้วสิ่งสำคัญบัดตานี้ ความเป็นบ้านๆ ของอุ๋งอิ๋งเพชรบ้านแพง ที่ได้ใจเอฟซีแฮงพี่น้อง เป็นหยังเอฟซีอุ๋งอิ๋งคือมีอยู่ซุหม่อง เพราะว่านี่ล่ะ ความเป็นตัวตนของอุ๋งอิ๋ง ความเป็นคนบ้านๆ พี่น้อง มื้อนี้พาแม่น้อยไปโรงพยาบาล ตามหมอนัดเนาะ พาแม่น้อยไปโรงพยาบาล เอฟซีอีหล่าอุ๋งอิ๋งขอถ่ายรูปนำ อยู่หน้าห้องยา หน้าห้องจ่ายยา ก็มีเอฟซีพี่น้อง อยู่ใต้ตึก อยู่ใต้อาคาร รอรถ พ่อเอกไปเอารถเนาะ นั่งถ่ารถอยู่ เอฟซีก็มาขอถ่ายรูปนำ ไปย่างห้างพี่น้อง เลือกซื้อกางเกง เป็นจั่งใดคะ อุ๋งอิ๋งเพชรบ้านแพง ได้ใจเอฟซีขนาด ซื้อกางเกงยีนโตละ 180 บาทพี่น้อง บ่ได้ยึดติดว่าต้องเป็นแบรนด์เนม ต้องแบบ อุ้ย ซุมื้อนี้เนาะ ร่ำรวยฮ่างมีปานนี้ เสื้อผ้าดีๆ ราคาแพงๆ ถามว่าซื้อได้ไหม สบายมากพี่น้อง แต่บ่ได้ยึดติดหม่องหั้น บ่ได้เกี่ยวเลยค่ะ ซื้อ 180 บาทก็ใส่ได้คือกัน ใส่สะดวก ใส่สบาย ใส่ง่าย ใส่งาม ราคาบ่เกี่ยงเลยพี่น้องค่ะ ซื้อเอา ซื้อเอา เลือกเอา เลือกเอา คือว่าเนาะ โตละ 180 บาท ผู้ลางคนว่าข้อยสิเอาไปซื้อเลข ว่าซั่น โอ้ยเนาะ ก็จะแม่น ก็จะแม่น ซื้อกางเกงตัวละ 180 บาทพี่น้อง ก็มีคนมาถ่ายรูปนำ เอฟซีมาทุกที่จริงๆ ว่าซั่นเนาะ มาถ่ายรูปนำพุ้น ไปเลือกซื้อของ ไปเลือกซื้อสิ่งของเครื่องใช้อื่นๆ มีเอฟซีขอถ่ายรูปนำพี่น้อง บ่ว่าจะไปหม่องใด นี่มาอ่านคอมเมนต์เนี่ย มาอ่านคอมเมนต์พี่น้อง คอมเมนต์เข้ามาได้ใจเอฟซี ได้ใจพ่อๆ แม่ๆ เอฟซีอีหลี โดยความเป็นซุปตา เป็นคนบ้านๆ นี่ล่ะพี่น้องคะ เอาให้ถูกใจเด้อลูก ว่าซั่นเนาะ ลูกสาวใส่ชุดไหนก็สวย เพิ่นว่านะคะ คักบ่ ซุปตาซื้อกางเกงยีนโตละ 180 บาท ป๊าด ว่าซั่น ตาฮักแท้อีหล่า เพิ่นว่านะคะ เห็นบ่ล่ะ นี่ล่ะพี่น้องคะ สุดยอดไปเลยเนาะ บ่ได้ยึดติดกับอิหยัง ง่ายๆ สบายๆ นะคะพี่น้อง ซุปตาเลือกกางเกงยีน ไม่ติดหรู สบายๆ ติดดินบ้านๆ น่ารักมากเลย เพิ่นว่า ที่สุดของที่สุด ว่าซั่น ดูเอาทั้งลูกทั้งแม่ซื้อของ เพิ่นว่านะคะ น่ะ เห็นบ่เนาะ เบิ่งเอาโลดพี่น้องเอ้ย บ่ได้ยึดติดหยัง ซื้อราคาสบายๆ ทั่วไป มีทั่วไป นี่ล่ะ สบายๆ สไตล์อุ๋งอิ๋ง เพิ่นว่าเนาะ นี่ สุดยอดเลย ลูกสาวเลือกกางเกงยีนบ้านเฮาง่ายๆ ว่าซั่น ซุปตาน้อยเลือกซื้อกางเกง เพิ่นว่าเนาะ อีหล่าเป็นตาฮักคัก เพิ่นว่า แบบบ้านๆ บ่มีคำว่าแบรนด์เนม มีแต่ท้องตลาดทั่วไป สุดยอด เอฟซีมีทุกที่ทุกหม่อง ว่าซั่น นี่คอมเมนต์เพิ่นนะคะ แบบนี้ล่ะครับ บ้านๆ ใสๆ สุดยอดอีหล่าอุ๋งอิ๋ง เพิ่นว่า สุดยอดอีหล่าน้อย รู้สึกรักอีหล่ามากมาย ไม่ยึดติดซุปตาของเมืองไทย ลูกเป็นแบบธรรมชาติจริงๆ ไม่ฟุ้งเฟ้อ ลืมตัวตนธรรมชาติ อีหล่ารักมากมาย บุญรักษา เฮงๆ ปังๆ ตลอดไปนะลูก เพิ่นว่าเนาะ คักบ่พี่น้องเอ้ย ได้ใจขนาดเลยนี่นะคะ นั่นเห็นบ่เพิ่นว่า 180 นี่ ความดันอีหยังก็ 1,800 น้ำตาล 800 กางเกง 180 ข่อยสิบ่ถิ่ม 80 เลย นั่นเห็นบ่เนาะ โอ้ย ว่าละตัว ส่งกำลังใจซุปตาเดินห้างจ้า เพิ่นว่าเนาะ ดูคลิปเพลินๆ นั่น ดีใจพี่น้องค่ะ เห็นพี่น้องออนซอนอีหล่าอุ๋งอิ๋งเนาะ ซุปตาถึงจะใส่เสื้อผ้าราคาหลักร้อย กลายเป็นหลักหมื่นได้ เพิ่นว่าเนาะ ขึ้นอยู่กับไม้แขวนแม่นบ่พี่น้อง ขึ้นอยู่กับไม้แขวนคือว่าเนาะ ซุปตาเดินห้าง ซื้อของราคาถูก 100 200 นี่ละของแท้ เพิ่นว่าเนาะ ซุปตาติดดินของแท้เลยอีหล่า ไม่ต้องใช้จ่ายหรู ของแพง ของราคาบ้านๆ ก็สวยน่ารักอยู่แล้วจ้า เพิ่นว่าเนาะ นี่ พิมพ์เข้ามาเป็นคอมเมนต์ เป็นกำลังใจ ถืกอกถืกใจกันสนั่นเลยทีเดียวนะคะ พี่น้องค่ะ น่ารักที่สุด ซุปตาน้อยติดดิน เพิ่นว่านะคะ สุดยอดอีหล่า เพิ่นว่า นี่พี่น้องค่ะ นี่นะคะ พี่น้อง เป็นคอมเมนต์ที่มีเข้ามาเนาะ อ่านเบิ่งในบางส่วนแล้วกันนะคะ พี่น้อง ว่าในวันหยุดของอีหล่าอุ๋งอิ๋ง ไปไสเฮ็ดหยังแหน่ แต่ที่สำคัญ เอฟซีอุ๋งอิ๋งมีอยู่ซุหม่องนะคะ พี่น้อง ออนซอนไปนำกันเนาะ ออนซอนคนที่ฮักอีหล่าอุ๋งอิ๋ง พ้อเห็นอยู่หม่องใดก็อยากทักทาย อยากถ่ายรูปนำจั่งซี้นะคะ แล้วก็สะออนความเป็นอุ๋งอิ๋งเพชรบ้านแพงนะคะ ที่เคยเป็นจั่งใดก็เป็นแบบนั้น ซื้อเสื้อผ้า มื้อนี้บ่ได้คิดว่าเจ้าของมีเงินหลายปานนี้ จะซื้อแพงๆ แหน่ ก็บ่ได้สนใจนะคะ พี่น้อง ถามว่าซื้อได้บ่ ซื้อหลายปานใดก็ได้ค่ะ ตอนนี้พี่น้อง แต่ก็ซื้อตัวละ 180 บาทใส่นะคะ นี่ล่ะคือง่ายๆ สบายๆ ติดดิน สไตล์อุ๋งอิ๋งกับแม่หน่อย สไตล์พ่อเอกนะคะ พี่น้องค่ะ ที่เฮ็ดให้เอฟซีฮักทั่วบ้านทั่วเมืองคือว่านะคะ ง่ายๆ สบายๆ สไตล์อุ๋งอิ๋ง และเอฟซีอุ๋งอิ๋งมีอยู่ซุหม่อง สะออนไปนำกันเนาะพี่น้องเนาะ มีหยังกะพิมพ์เว้าจาทักทาย แสดงความคิดเห็นใต้คลิปวิดีโอนะคะ พี่น้อง ถืกอกถืกใจส่ำใด ในแต่ละคลิปที่พี่น้องได้ยินได้ฟัง หรือว่าสะออนลูกสาวไปนำกันแบบใด พี่น้องกะพิมพ์ไว้ใต้คลิปวิดีโอ ฝากกดติดตาม กดไลค์ กดแชร์นะคะ เป็นแฮงใจซอยสาวน้ำยืนต่อไปนำ ขอบคุณหลายๆ พี่น้อง อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ